কোরআন শরীফর হেফাজতর ভার স্বয়ং আল্লাহ পাক পরওয়ারদিগারে আলমে নিছে। গতিকে কোরআন শরীফ বিগড়ানি কেউর পক্ষে সম্ভব নায়। কোরআন শরীফ যেলা নাজিল অইছে, এখনো আছে, কিয়ামত পর্যন্ত থাকবো। কোরআন শরীফর একটা হরফ পড়িলে, হাদিস শরীফো আছে, আল্লাহর নবী ফরমাইন, "من قرأ حرفا من الكتاب فله حسنة والحسنة عشر أمثالها।" যে কোরআনর এক হরফ পড়িলো, তার একটা নেকি অইলো, নেকিটা 10 গুণ, মানে এক হরফে 10 নেকি। গতিকে কেউ আলিফ লাম মিম পড়লো, তার নামায়ে আমলো 30টা নেকি লেখে। আল্লাহর হাবিবে ফরমাইন, "من شغله", হাদিসে কুদসি, আল্লায় কইন, "من شغله القرآن عن ذكري ومسألتي أعطيته أفضل ما أعطي السائلين।" যে ব্যক্তি কোরআন শরীফ লইয়া ব্যস্ত থাকার কারণে, কারণ কোরআন শরীফর তিলাওয়াতো ব্যস্ত থাকার কারণে আমার গেছে দোয়া করতো পারলো না, সময় পাইলো না, أعطيته أفضل ما أعطي السائلين, সওয়াল করনেওয়ালা অকল থাকি এনে বেশি দিমু। আর নেক কামো যে কামে, যে সহযোগিতা করে, এই ব্যক্তিরে নেক কাম করনেওয়ালা মানুষর সমান সওয়াব আল্লায় দান করইন। সুবহানাল্লাহ। অউ যে হাফিজি মাদ্রাসা আছে, ইতা হুরুতায় এক হরফ পড়লে 10 নেকি পাইরা, তার উস্তাদ অকলেও পাইরা, ঠিক না? আর আমরা যদি অউ হাফিজি মাদ্রাসার সহযোগিতা করি, মনে করুক্কা জাগির খাওয়াইলাম, ফুয়ায় আমার বাড়িত থাকিয়া পড়িলো, অনো খাইয়া রইয়া, তে তো আমি কোরআন শরীফ তিলাওয়াতো সাহায্য করলাম, সহযোগিতা করলাম না, আল্লায় আমারে সওয়াব দান করবো। মাদ্রাসারে মায়া করইন জানি, তাইলে সদকায়ে জারিয়া। إذا مات الإنسان انقطع عنه عمله, মানুষ মারা গেলে তার আমল বন্ধ অই যায়। তবে সদকায়ে জারিয়া থইয়া গেলে ইটা বন্ধ অয় না। علم ينتفع به, কুনু ইলিম থইয়া গেলে যেটা দি মানষে ফায়দা পায়, ওটা বন্ধ অয় না। ওলাদে সালেহ মানে নেক আওলাদ থইয়া গেলে যে দোয়া করে, ওটা বন্ধ অয়। তো বুঝা গেল যে সদকায়ে জারিয়া দুনিয়াত থইয়া গেলে ইটা বন্ধ অয় না, মানে ইটার সওয়াব আপনার গেছে কিয়ামত পর্যন্ত পৌঁছতে থাকবো। অত মাদ্রাসা বানাইছইন, ইটারে সাহায্য করতরা। বহুত মানুষ আছইন, সাহায্য করি করি কবরো গেছইন গি, কিন্তু সওয়াব বন্ধ অইতো নায়। কউক্কা সুবহানাল্লাহ। আল্লায় আপনারে আমারে তৌফিক দেউক্কা দ্বীনি দরসগারে সাহায্য করবার। আর এই যে বাচ্চাইন যারা বাড়িয়া যাইতরা, এরার জরিয়ায় আল্লায় কোরআন শরীফর তালিম জারি রাখুক, সবাই কউক্কা আমিন, اللهم آمين. ربنا اغفر لنا ذنوبنا وإسرافنا في أمرنا وثبت أقدامنا وانصرنا على القوم الكافرين. আয় আল্লাহ, এই মাদ্রাসাখানরে কবুল ফরমাও, দিন দিন তরক্কি এনায়েত করো। ইয়া আল্লাহ, যে ছাত্র অকলে এই মাদ্রাসাত পড়িয়া হাফিজ অইয়া যাইরা রে বা আল্লাহ, তারার উস্তাদ অকলর পক্ষ থাকি এরারে সদকায়ে জারিয়া হিসাবে কবুল ফরমাও। এরার পড়ার জিন্দেগিত যত মানষে সাহায্য করছইন, তারার তরফ থাকি সদকায়ে জারিয়া হিসাবে এরারে কবুল ফরমাও। আল্লাহ, আমরারে মাফ করো, আমরার মুর্দেগানরে মাফ করি দেও। ই আতরাফর মুর্দেগানরে খাস করি মাফ করো। তুমার হাবিবর তামাম উম্মতে মরহুমারে মাফ করি দেও। আমরার যত জায়েজ মকসুদ আছে, তুমার হাবিবর খাতিরে পুরা করি দেও। আমরার বাচ্চা কাচ্চা, ভাই বান্ধব যারা বিদেশে আছইন, আমন আফিয়তর সাথে রাখো, ইজ্জতর জিন্দেগি নসিব করো আল্লাহ। আল্লাহ, দুনিয়া থাকি নিবার সময় আল্লাহ বেমারি অকলরে শিফা এনায়েত করো, তুমার দারুশ শিফা থাকি শিফা এনায়েত করো আল্লাহ। মউতর সময় ইমানর সাথে, কলমার সাথে উঠাইও। আমরার মউতর বাদে আমরার লাগি মাগফিরাতর দোয়া করনেওয়ালা বাকি রাখো। আয় আল্লাহ, ই মাদ্রাসারে সাহায্য করি করি যে মানুষ অকল কবরো গেছইন গি, খাস করি তারারে ইটার জাযা দান করিও, তারারে জান্নাতুল ফিরদাউস এনায়েত করো। বর্তমানে তুমার যে বন্দা অকলে ই মাদ্রাসারে মায়া করইন, সাহায্য সহযোগিতা করইন, দুনিয়া আখেরাতে তারারে সাহায্য করিও। وأفوض أمري إلى الله إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم. হাফেজ মোহাম্মদ রেদওয়ান আহমদ। পিতা জনাব মোহাম্মদ আলী আকবর, ডিস্ট্রিক্ট ব্রাহ্মণবাড়িয়া। দাতা হিসেবে আছেন শামসিয়া পরিবারবর্গ। হাফেজ মোহাম্মদ শেরওয়ান আহমদ, হাফেজ মোহাম্মদ শেরওয়ান আহমদ, পিতা মোহাম্মদ আবিদুর রহমান। হাফেজ মোহাম্মদ আশরাফুল ইসলাম। হাফেজ মোহাম্মদ আশরাফুল ইসলাম, পিতা মোহাম্মদ আবু হানিফা, ডিস্ট্রিক্ট ব্রাহ্মণবাড়িয়া, দাতা হিসেবে আছেন সাহারা বেগম। হাফেজ মোহাম্মদ রিহান আহমদ, হাফেজ মোহাম্মদ রিহান আহমদ, পিতা মোহাম্মদ ফরহাদ মিয়া। দাতা হিসেবে আছেন আব্দুর রহিম তাজুল মিয়া, আমেরিকা প্রবাসী। হাফেজ মোহাম্মদ নাজমুল ইসলাম, আমাদের মল্লিকসরার আব্দুল মতলিব চাচার নাতি, মেয়ের ঘরের নাতি নাজমুল ইসলাম। আলহামদুলিল্লাহ।